అదొద్దు విశ్వా, అదొద్దు. మరి రా, ఇంకా రా దా. నేను పోతున్నా అయితే. మరి రా నువ్వు, రా దా. బాయ్, పోతున్నా. సరే అయితే బాయ్. మరి రా నువ్వు, రా. అది వద్దంటుంటే అదొద్దు, అదొద్దు. సరే అయితే బాయ్. అది వద్దు నాన్న, అది ఇక్కడ పెడదాము. నువ్వు రావా? సరే ఏం వద్దు, బయటికి అయితే. ఓకే, అది అక్కడ పెట్టు, అది అక్కడ పెట్టు, అది అక్కడ పెట్టు. అది అక్కడ పెడతావా పెట్టవా? విశ్వా, అది వద్దు విశ్వా, అది వద్దు, పాడవుతుంది. ఆ టాయ్ పాడవుతుంది, వద్దంటుంటే. వద్దు, దా దా పోదాం దా. అది వద్దు నాన్న బంగారు, అది వద్దు బేటా. సరే అయితే నువ్వు ఉండి ఇక్కడ, నేను వెళ్ళేసి వస్తా. మరి అక్కడ పెట్టురా, అది పెట్టురా. దా, గుడ్ బాయ్, గుడ్ బాయ్. దాదా దా పోదాం దా. దా, గుడ్ బాయ్. ఇంత గుడ్ బాయ్ తెలుసా విశ్వ, గుడ్ బాయ్. అది వద్దు. బాగా చెప్పినా దానికి. బాయ్, పద. ఇంకా పోదాం. దా బాయ్. సరే అయితే నేను వెళ్తున్నాను, ఉండదు. ఓకే, అది వద్దు నాన్న బంగారు, అది వద్దు. ఓకే, వద్దురా, అది వద్దు నా మాట ఏంటో వద్దు. అది వద్దు, పాడవుతుంది. టాయ్ కొత్త టాయ్ కదా మనది, పాడవుతుంది. మనం ఇట్లా వెళ్దాం దా. సరే నేను వెళ్తున్నాను, ఇంట్లో ఆడుకో అయితే. బాయ్. అది వద్దు నాన్న విశ్వా. సరే ఇంట్లోనే ఉందామైతే. సరే అయితే పద. ఏమైంది? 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 వస్తున్నావా లేదా? అది వద్దు విశ్వా, వై ఆర్ యూ డూయింగ్ దట్? ఎందుకు చేస్తున్నావు అట్లా? రేపు నేను వెళ్తున్నా ఇంక అయితే. బాయ్. నువ్వు ఉండి ఇంట్లోనే. ఓకే, నేను ఉమా వెళ్తున్నా. ఉమా పాప పోతున్నా. ఉమా పోదామా? ఉమా పాప అదా మర్రా. ఉమా పాప ఉమా పోదాం.